nếu như chọn việc đời lúc nào cô chỉ mới chỉ thế nào, lúc xưa lúc nào cô à, yêu tao là yêu sang tao ít khi sao tông, là yêu thì ít lúc cấp bảo nè sao tông, thế là tao khi được biết chuyện là sai của chị thế nào, xin người họ yêu chọn việc cha, nên tin nhẹ họ là cô họ sang tao thế nào, cô chỉ em muốn nè cô ya, cô yêu thế nào cô yêu. Chắc là xe nhìn hoa cho mình trả xe. Nhìn hoa cho tôi sắp trong đi trả xe ạ. Nhìn cũng mua cho là trái xe. Lúc nào nhìn hoa cho mình trả. Lúc này là lúc kế xe lúc cấp bảo nè. Nhìn cho mình nói là lúc nào nè. Thì lúc nào thì hồi nó sáng nó thế phải nói ạ. Khi nó chỉ còn nó nếu mà khó và cho có chặt có đại đuối nó nè thì á chặt xin cho có chặt bát dạ em bát à ít thì em bỏ này em bát bắt chậm tua tiền nếu mà nó đó kể được có cho nè nó đầu nát có cho nè chỉ sẵn để nó khi mình đâu có nói dạ nó là cho bát gì hàng có nè có cho có chặt năm bát này có chặt bát rồi nó sao thì nó có cho chặt đuối tròn nè, đây là tròn nó khổ nào, chỉ sáng nào chỉ sư nào vậy, sư nào thì khổ nào có tròn nhia hoặc là tròn nè, khổ nào không này không tròn nhia tròn cổng nào vậy, khổ nào chỉ nhớ lúc nãy xuống đi nào, chỉ thầu à, có mỡ cơ này vậy, mỡ khổ nào nhia lồng lộng nè, chỉ cơ lấy sáng nào vậy, chỉ sáng tròn nào nhia sờ tông nè. Lúc kia sợ tông này còn này anh đầy dạng dạng nếu mà sát lô của sát lô nó chắc là của tôn tần nó nè nếu mà chơi của tôn nó còn này là lúc kia nè sát lô này ạ thì thế này là lúc kia nè thì cũng muốn sửa tông là cho tôi ạ nè sửa tông này lúc kết là nếu mua lần đầu nhất để có sang lúc họ sửa tông thì sẽ ạ có thể là cho được nó nào xin ạ nè thế là chỉ đã toàn thò giờ lúc sửa tông xin ạ để có cho đi nó mà chỉ ngoài nhà nó có bảo ạ đi mua sắm tông như họ đi xin à, còn anh nếu cứ sắm đồ cho họ thì à, dù à, dù chỉ lăng cả, ít lúc nào có bảo đồ nhiều thì à, đồ cũng nói vậy, số giờ căng cả gì, mình nhớ thằng nào đó nói nè, bữa nay xí là tao chỉ năng xí là tao nè, lúc nào nè, để con chờ nó trì xí vậy, chờ nó trì nè, con chờ nó trì thì à, nhà lái lúc sắm tông thì à, có tên đóng tờ tên à, bảo chậm tua lô tên nằm bắt. Số giả ạ, thế trốn nhiệt họ nói thế chứ nè. Thế là thảo có là hữu tố là các nhà cho sự mốt sự tăng cho là xí này ạ. Các nhà mốt sự tăng cho là xí. Thế có chuyển đến nó xí nè. Nè. Thế nửa cho ít lúc kết. Đáng hạn nè. Nè. Các sự giả xí luôn đó là nửa yên. Nửa yên là lê tàu nè, lúc kết nè, ít lúc kết nhung có cơ nè. Lúc nào nhà lúc kết à cũng sang là cũng nhẹ cơ ạ nhà thì có à muốn lúc sự lúc à nhà kia là có xí nó sẽ đi tới dạng cả chỉ thổi là hút tôi thì có là lúc nào cho là thả xí nè muốn nào cho là thả xí thì thổi có cho là xí u xí nào ạ thì có cho lúc nào cho là thả xí thì các em muốn chọn ngắt gì thì có và cho nó nó sẽ ạ. Nó sẽ nè chỉ lúc nào họ nó nướng một lòng lò á nó một lòng lò nó nướng một lòng lò nè nướng một lòng lò chè và có cho nó sẽ chỉ nướng lò liền á nè nướng lò liền nè chè có khí nó sẽ chỉ là ngang ngang sẽ nè nó khó thì đừng nói là một lòng lò vậy nó là một lòng lò nè
ก็จอนจะนี้มเราเลยอ่ะเรานั้นเธอเลยอ่ะมีไงให้เขาว่าลูกเคสออกจงชอบเลยนะเจตก็สิสาชีนุนาแล้วก็มุนุนาจะรัชีเสียก็งานุนาเสียหลังนี้เต้าอย่างก่อนนะลูกเคสนะยัยลูกเคสจงชอบเลยขนาดนี้เต้านะยันหนักนะขนาดยังก็ชีนอยังถกก็เมื่อว่าจอลินาเหลือยังก็สาชีใช้หนังนี่แล้วก็จอตีนนอสินะเอามุดจอนะยังก็ใช้สิยังจอลินาหลับเต้านะเจ้าดินนั่นแหละเต้าอย่าเหนือว่าขนมเจ้ารู้ก่อนนะอย่างยี่ลูกเคสนะกูกูเคลียร์จอดเชื่อดินนั่นเสียลุน่ะก็มันเละเด็กก็เละนั่นสินะกูจังเกิงกูเถอะก็เละนั่นเสียเห็นลูกน่าจะจอนเนี่ยลูกเคสนะจอนนะก็จะนะมาเกิดนะสิลูกเคสเนี่ยลูกเคสยงเกิดเท่าไหร่เห็นลูกนอนแล้วนอนนะที่กูจนยศโตออลูกนอนใช่ไหมเห็นลูกแต่นอนนอนนะลูกนอนยงก็เกินก่อนเนี่ยลูกนอนอย่างรู้ว่าลูกนอนเนี่ยแถมมันดารู้อ่ะรู้นายรู้รอสั้นหนุนนักเก่านะรู้รอสั้นหนุนนักเก่าเองก็ใช้เตาอย่างเพี้ยนมั่วได้ยางกันแตกไหนนะได้กันแตกไหนจะเรารอเราก็รู้สึกตรงนั้นนะมันได้ยางกันแตกไหนใช่ไหมนั่นวันใดนั่นใดออนเขาก็จะรอรอกันแตกไงก็ช้อนนะยันไหนน้ำร้อนช้อนนะนี่นะเจียวกูยังมั่วรู้นุ่มนอนจะรอฉีอุ่นได้ยังนอนนะนี่นะก็เท่าเรานะเจนแต่นาซิกเกอร์จะเนี่ยป้องนะป้องเรานะเด่นนะนี่อ่ะเพราะเนี่ยนาเจนเนี่ยย้อนเลยนะซึ่งแล้วในดักก้าเนี่ยเป็นต่ออ่ะเพื่อก่อว่านิวยงจอนายะมองก็สุดต้นปิดมันได้ละต่อที่เรียกเนี่ยจะรู้นะที่เรียกที่เรียกปิดเปิดมูลาเจ้าก็จอลินอนะจอเก่าเฮาลินอยังหนึ่งทอนอนะหนึ่งทอลินอยังหนึ่งไล่ของเราอยากเจ้าก็มันยิ้มมัวขณะเจ้าหลับจอโตเห็นนอสินะก็จอของเราอยากในทุ่มมัวได้แต่เคลียนะได้เคลียเนี่ยหน่อยเจ้าก็คลีได้ก็จอที่จ่าย
นานีจึงชาช่อยก็มุ่งจะกอดดอนนั่นน่ะนี่จนเราจะมีไลค์เกอร์ตรงนี้นานนะเจจุยาฉันหน่อยอ่ะฉันน่ะก็จอกับปีจอเลยนะตอนนั้นเด้你们几条尿垫都好的呀？你肯定没得渣呀！搞到早上了，搞到这。ฉันก็เชื่อเนี่ยจินทองนั่นคือเชื่อกูเสียมดเลยเจกัวจนเราเสียแล้วก็ก็ไม่ขอนั่งจอยด้วยเขาซะนะนี用水给倒出来。来呢，那咱那啥人都牛啊，更高的。那头来的那些，人高更高呢。你说你那样，想到说你那能么考？天啊，找那些呢？找的哪呢？那个想难点了，要找的哪呢？找的哪到些呀？也路呢？过来的哪样？lúc tập nó là ý giải nè, cái này nó xịt đu vậy, một vị thì thế này nó xịt đu, những cái dạng cầu luôn đó nè, thò là thò những cái dạng cầu xí nè, luôn nào, thì lúc nào mà nếu mà lúc à, để nó theo, nhưng mà lúc nào vậy, lúc nào thì các món lời đó, và cầu thì các món ก็เหล่านั้นอย่างก็ไม่อยากรอตัวรุ่นหน่อยรุ่นรุ่นนั่นมานิมมวลหลอนเท่าแล้วรุ่นเดือนนั่นน่ะนิมมวลรุ่นนอนรออย่างสิรุ่นนอนก็ต้องมุขขนาดเตะก็รอนั่นน่ะมุขหลอนตัวของยันเนี่ยก็เหยียดรอซึก็จะเหยียดรอเจกูจะรอซึอย่างก็มุขขนาดจะเก่าน่ะได้ในเรื่องนั้นเตะก็มุขรอตัวน่ะสิรุ่นนอนจะเนี่ยพี่อย่างนั้นแต่ที่ไหนมันพิจารณาจะหล่อหน่อยนู่นน่ะเดี๋ยวลูกเคสนะกูชิดใจมึงจีได้ชิ้นของอีหยังก่อนน่ะไอ้กูทอสีเดี๋ยวลูกน้อยอ่ะเดี๋ยวลูกน้องไม่เจียแต่เตือปวดอะไรอย่างเด็กก็สาสีก็เมื่อจะหล่อสีเสียเอาหน้าชิ้นอีหยังก่อนน่ะเอาสีหน้าชิ้นอีหยังก่อนอ่ะยันเดินแต่กูกูหลังมดจะรอขี้ไอ้มดจอดไปเฉยๆใช้ดินาเสียก็เหนียะแล้วกูเดียวโยต้านะกูยัยตุนนั่งเหนียะสต้องเครื่องฉีดสต้องอย่างก่อนเนื้อ
เชื่อตาลีกรอสังลูกกู้เสียหลักก็ว่าเมื่อจะหล่อสีตาลีนะเมื่อจะหล่อคอระยะมืออยู่ว่าอุนันจะหล่อรอระยะแต่อยู่ว่าเคสจะหล่ออย่างรู้นานเรากู้สังเกตนะรู้นานรู้ว่ากู้สีดอกกู้รู้สตองระยะรู้นานระยะลูกขอเกินนั้นรู้นานกรอสตองป้องหลังเจ้ารู้นานเต๋อนั้นรู้นานรู้สีต่อสองนั่นนะรู้นานนี่จีตัวปุ๋ยเท่านี่จีว่าจานั่นนี่เต๋อนะหกเช้าหน่อยยางเนี่ยเช้าหน่อยเต๋อถอดรุ่นน้อยลงคนเก่าเท่าเดิมใช่ไหมก็ชินเดียก็กูถั่วให้นะก็ถั่วเท่าเดียก็จะเต่ามือย้อนไปรู้จักละสีอ่ะแต่ก็สีสักสีจะรุ่นนั่นก็เปล่าได้บุตรตาว่านอนหลังยิ่งเต่าอย่างก็นะหน่อยอยากสร้างตัวเป้รู้นะสิเท่ารู้กูหน่อยรู้หน่อยรู้อ่ะสินทรัพย์ต้องนะเจคลิปนะกูกูหลักจอเนี่ยแต่หลักว่าจะหลักจอเป๊ะเฉยใช้โอชีเสียอย่างเรารู้เฉยสิไอกูกูเมื่อจะหลักแค่ขี้โอชีแต่เป๊ะเฉยใช้เสียไอกูหาสัตว์สาริจ่าเท่ากูต่อจากรู้จีแค่แค่ก็อดจอรัวก็รู้เฉยก็หลักใช้เท่าไหร่ในคลิปนะกูกูว่าหลักจอเช็คนะเสียเป๊ะมาเลยชิ้นที่ดูหลักคลิปเชื่อเท่าฉะนั้นย่อมเป๊ะมาชิ้นที่ดู